날씨 진짜 좋다. 날아가 버렸어. 밤은 다 떨어진 것 같은데? 헌트사우. 네가 보내준 거 이거다. 응. 벌꿀 오소리 브라운. 귀여워 이런 거. 이런 밥 되는 거 좀 먹어야겠다. 먹지? 너무 이쁘다. 제가 벌꿀 오소리인가 보다. (22번) 고객님 주문하시면 음료드리겠습니다. 귀여운 거 아니야? 크림 저기 떠먹으라. 맛있다.
왜냐면 위에 분들이 많으니까. 어? 할머니가 자리 있다고 그래. 알았어. 너 가자 이제. 짠! 지금 고무뜨기 완료했습니다. 이제 카라가 남았어요. 원래는 카라 먼저 하는 걸로 도안에 되어 있었는데 일단 카라가 좀 어려울 것 같아서 저는 이렇게 소매부터 먼저 마무리했고요. 이제 카라 따였대요. 평냉 스타일? 평냉 스타일이야? 짠! 완성했습니다. 이렇게 카라 부분 다 떴어요. 카라 뜨는 거는 별로 어렵지 않았고 카라가 있으니까 확실히 더